사랑한다고 사랑하고 있다고 그러면 함께 가자고 사랑아 사랑하고 있었어 러브가 무엇이오? 너를 왜 물어봐? 하고 싶어 그러오 나랑 같이 하지 않겠소 왜 내게 정한 거요? 동지니까 합시다 러브 나랑 그건 왜 아는 거야? 누군가는 싸워야 되지 않겠소? 그게 왜 당신인지 묻는 거요 왜 나면 안 되는 거요? 불꽃 속으로 한 걸음 더 그대가 가는 방향 내가 가겠소 당신이 살길 바라는 거 나도 내가 살려고 이러는 거에요 안범은 죽일 거 같아서 이 반지의 의미는 이 여인은 사랑하는 나의 아내란 표식이오 일본 입국 시에 귀하의 이름은 애신초이오 조선은 일본을 이길 수가 없어 대체 왜 지 싸움에 목숨을 걸어 갑시다 나랑 같이 미국으로 나 진짜 일길 못 보내겠는데 우리 인연이 여기 까지 우리 인연이 여기 까지 안 오는 거다 지켜만 해라 왜 아직 여기 있는 거예요? 같이 합시다 여행 길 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 길길 corner 낭빛 속으로 나 이거 나의 와이프! 나에게서 무사히 나가게 해주겠소. 너 혼자 하려? 오로고 가야하니까. 오로고 가야하니까. 쓸려고 합시다. 누구든 내가 뒤로 봐줘. 내 남은 생을 다 쓰겠습니다. 어디 멀리서 돌아오신 모양입니다. 불꽃으로 살고 있을 줄은 몰랐지만. 나 누군지 알아보겠소. 심도 없이 꿈을 두고 이리 꿈에도 하지 마시오. 이르라도 이제 꿈 아닌데. 저 그저 그 여인이 제 은인들이 안 죽기만을 바라보고. 꿈일 줄 알았어. 동호정현입니다. 오늘 좀 봅시다. 내 옆은 위험어. 인생 다 각자 걷고 있지만. 결국 같은 곳에 다다를 우리였다. 난 어떤 훌륭한 미국이네 아니라. 울지 마시오. 그대는 나아가슈. 난 한 걸음 물러나오. 이건 나의 스토리다. 나의 러브 스토리요. 그래서 강호해요. 죽음의 보충이. 난 저의 스토리다. 난 저의 스토리다. 항상 찾은 위험한 실력이. 우리의 스토리다. 난 저의 스토리다. 내가 보면 하나의 스토리다. 난 저의 스토리다. 내가 후기,